네, 아리님 감사합니다. 인증 감사드려요. 아, 통화 같은 거 하면 좋을 텐데. 통화 가능하세요, 아리님? 그래야 좀 사람들이 거짓말 치지 마세요 이런 말이 없을 텐데. 아, 가능하세요? 안녕하세요. 네, 반가워요. 네, 반갑습니다. 어제 10만 원 잘 받으셨죠? 네, 정말 깜짝 놀랐어요. 소금으로 딱 꽂히는데 와, 또 심장이 두근거렸어. 아, 확인 감사합니다. 무료 이벤트 당첨되신 네네네. 분입니다. 저희 방송 잘 되도록 덕담 한 번만 부탁드리겠습니다. 방송 나날이 커져갈 거고요. 승리하세요. 아, 네, 감사합니다. 감사합니다. 전화 끊겠습니다. 네, 감사합니다. 아, 목소리도 예쁘시네.